เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ขอความงอกงามในธรรมขององค์พระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาท่านสาธุชนพุทธบริษัททุกๆ ท่าน ตี้ฟังรายก๋านทานธรรมทางสงบในค่ำคืนนี้ วันตี้ 27 เดือนมิถุนายน ปี๋พุทธศักราช 2568 ตรงกับเดือน 10 เหนือขึ้น 2 ค่ำ ก็เป๋นวันสำคัญแถมวันนึ่งในวันประวัติศาสตร์ของปี้น้องจาวภาคเหนือเฮา วันนี้แต่ขอแสดงความยินดีกับพระสงฆ์ตี้ได้ฮับเลื่อนเป๋นพระครูสัญญาบัตรหลายๆ รูปในเจียงใหม่ คือในเขตปกครองหนเหนือ ก็เป๋นสิ่งตี้น่าภาคภูมิใจ๋นะฮะ คนเจียงใหม่เฮา หน่อเนื้อของเจียงใหม่ ในวันนี้ก่อนก๋างวันเฮาก็ได้ไปแสดงความเป๋นมุทิตา แสดงความยินดี แล้วก็ช่วงนี้ก็คงจะมีก๋านเฉลิมฉลอง แสดงมุทิตา คือเป๋นฮีตฮอยของปี้น้องจาวเหนือเฮา เวลาเปิ้นมีก๋านเลื่อนสมณศักดิ์อะหยังต่างๆ นานาเหล่าเนี้ยนะ เป๋นมติหรือเป๋นพระบรมราชโองการของพระบาทสมเด็จพระเจ้าอยู่หัว ซึ่งมีมาในสมัยครั้งเก่าแก่มาก ในก๋านเลื่อนสมณศักดิ์เนี่ย ตั้งแต่สมัยโบร่ำโบราณละ วันนี้ก็แหมวันนึ่ง และวันพูกก็เป๋นวันตี้ 28 ซึ่งเป๋นวันคล้ายวันพระราชสมภพ ภพของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 พระองค์ประสูติวันตี้ 28 ทุกๆ วันตี้ 28 ของเดือนเนี่ยนะ ทางคณะสงฆ์จะมีก๋านสวดเจริญพุทธมนต์ถวายเป๋นพระราชกุศลแก่พระองค์ท่าน ก๋านสวดมนต์ถือว่าเป๋นก๋านส่งกระแสจิตหื้อพระองค์มีพระสุขภาพพลานามัยอันสมบูรณ์อันดีงาม ญาติโยมสาธุชนทั้งหลาย เฮาอยู่ในเจียงใหม่ อยู่ในบ้านในอย่างเนี้ย เฮาก็มีอะหยังเฮาก็จ้วยกั๋นไป ในก๋านแสดงเถิงความจงรักภักดีต่อพระองค์ท่าน ในก๋านส่งกระแสจิตไป เรื่องก๋านส่งกระแสจิต หรือก๋านสวดมนต์นะญาติโยม อัศจรรย์ ความอัศจรรย์หรือความอภินิหารเนี่ยมันเกิดขึ้นหลายครั้งหลายหน ถ้าเฮาศึกษาดูหื้อดีเนี่ย ก๋านสวดมนต์สวดปอนมันเดียวกั๋น มีอยู่ครั้งนึ่งเนี่ยนะฮะ มีอยู่ครั้งนึ่งพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เสด็จแปรพระราชฐานตี้ไกลกังวลหัวหิน ซึ่งเป๋นตี้ติดกับทะเลจังหวัดประจวบ แล้วก็พระองค์ก็ กีฬาตี้พระองค์ทรงโปรดตี้สุดนั่นก็คือกีฬาก๋านเรือใบ ในก๋านทรงประทับบนเรือใบในก๋านแสดงออกเป๋นออกก๋ำลังก๋าย ซึ่งวันนั้นน่ะ เป๋นวันตี้มีพายุ ทางกรมอุตุนิยมวิทยา ก็ประกาศว่ามีจะเกิดพายุ นี่จะมีคลื่น มีคลื่น มีลมอะหยังแฮง ชาวเรือให้ระมัดระวังในก๋านออกเรือ ปรากฏว่าคืนนั้นน่ะ พระองค์จะเสด็จเรือใบลงไปแม่น้ำทะเล ลมบกเนี่ยนะ ก๋างคืนจะลงอยู่ทะเล ลมทะเลจะขึ้น จะพัดตางก๋างวัน ปรากฏว่าคืนนั้นน่ะ บ่มีลม บ่มีคลื่น ขาไปนี่มีอยู่ แต่ขาปิ๊กนี่บ่มีเลย ทำหื้อข้าราชการทหารตังหลายเนี่ย ก็ใจ๊เรือสำรองนะ นำเรือพระที่นั่ง เรือใบ กลับเข้าถึงฝั่ง โดยอาการค่อนข้างจะลำบากหน่อย เพราะว่าอยู่ก๋างทะเล ทีนี้ มาเถิงต๋อนก๋างวันนะ ในสมุดบันทึกของสมเด็จพระเทพ ต๋อนนั้นยังเป๋นฟ้าหญิงสิรินธรอยู่ เปิ้นก็บันทึกไว้ว่า ไปหันจาวบ้านกางเต็นท์ ก็เลยถามว่า ถามผู้ว่าละ กางเต็นท์อะไรกั๋น ผู้ว่าก็ทูลตอบว่า เมื่อคืนเนี่ย ชาวบ้านได้ทราบข่าวพระองค์จะเสด็จเรือใบ ทรงเรือใบลงแม่น้ำ ชาวบ้านเขาก็สวดมนต์ไม่ให้เกิดมีคลื่นมีลม พระองค์ก็แย้มพระสรวงว่า มิน่าละ เสด็จพ่อกลับถึงพระตำหนักเนี่ย จนค่ำ จนดึก จนดื่นเลย เพราะว่าไม่มีคลื่น ไม่มีลม ไม่มีลม ไม่มีคลื่น ก็อันนี้เป๋นอานิสงส์ อานิสงส์ของก๋านสวดมนต์ อานิสงส์ของก๋านสวด ในสมัยครั้งพุทธกาลก็เคยมี ตี้เมืองเวสาลีตี้เกิดน้ำแห้ง เกิดความแห้งแล้ง อะหยังต่างๆ นานาเหล่าเนี้ย พระองค์ก็ใจ๊หื้อพระอานนท์น่ะสวดรัตนสูตร ตึง เขาฮ้องว่า สมัยก่อนเปิ้นฮ้องว่าสาธยายมนต์ อันนี้ก๋านสวดมนต์ จากนั้นก็ จากก๋านแห้งแล้งของน้ำเนี่ย ความแห้งแล้งเนี่ย ทำหื้อฝนตกลงมา นำพัดพาสิ่งบ่ดีบ่ดัก คนต๋าย เกษตร ขยะเกษตร สัตว์อะหยังต่างๆ นะ ไหลลงแม่น้ำหมดเลย บ้านเมืองสะอาดสะอ้าน จากมีก๋านน้ำบ่มีกิ๋น บ่มีใจ๊ ก็เกิดมีน้ำมีกิ๋น เมื่อฝนมันตกลงมา อันนี้คือเป๋นบทสวดรัตนสูตร บทสวดแถมอย่างนึ่ง สมัยครั้งพุทธกาลเนี่ย พระสงฆ์ได้กราบบังคมลา ทูลลาพระพุทธเจ้าเพื่อจะไปปฏิบัติธรรมในป่า ปรากฏว่าเข้าไปในป่าก็ไปเถิงก็แป๋งกฎแป๋งหยัง ก็ตั้งค่ายตั้งหยัง ตั้งกฎตั้งหยัง เพื่อจะได้มาปฏิบัติธรรม เจ้าป่าเจ้าเขาก็บ่เกย ไอ้พระสงฆ์ก็บ่ได้เกรงอกเกรงใจ๋เปิ้น พอดีเจ้าป่าเจ้าเขาก็แลบลิ้นปิ้นต๋าเลย มาหลอก โอ้โห พระสงฆ์บ่ได้เป๋นนั่งกรรมฐานละ โดนผีหลอก ก็เลยไปทูลถามพุทธเจ้า ฟ้องพุทธเจ้าว่า มันจะได้จะนำไปเหลือ ผียังบ่ฮู้ได้ ฮู้ว่า พระองค์ก็ตรัสถามว่า ขออนุญาตจากเปิ้นหรือยังอะ พระสงฆ์ก็บอกบ่ได้ขอ โอ้ เปิงเลยกะ บ่ขออนุญาตจากเปิ้นเนี่ย แล้วไปอยู่สถานตี้หื้อเปิ้นอยู่เนี่ยนะ ไปเยี่ยมยีเปิ้นก่อน เพราะฉะนั้นเปิ้นก็เลยหื้อกรณียเมตตาสูตรสวด ปรากฏว่าเจ้าป่าเจ้าเขายังเงียบ บ่มีใผมาหลอกมาหลอน ในสุกรณียเมตตาสูตรตี้เฮาสวดกั๋นนะ ตี้พระสงฆ์มันเอามาสวด เวลาขึ้นบ้านใหม่ก็ คือส่วนมากจะเป๋นงานมงคล อันนี้คือเป๋นภูมิปัญญาของพุทธศาสนา ทุกศาสนาก็ต้องมีศาสนพิธี ศาสนพิธีคือพิธีกรรม ก๋านประกอบพิธีกรรม เฮาบ่ถือว่าเป๋นก๋านงมงายนะญาติโยม หลายคู่หลายคนก็ว่าเป๋นเรื่องงมงาย เป๋นเรื่องจั้น โอ้โห ตี้เปิ้นบอกว่า นัตถิโลเก อนามตัง ไม่มีที่ไหนที่ไม่มีคนตาย ที่ไม่มีสัตว์ตายก็แล้วกั๋นเนี่ย สิงสารสัตว์ตาย เปิ้นก็ต้องมีวิญญาณสัมภเวสี แล้วเฮาไปแป๋งบ้านก็ไปแป๋งตึกแป๋งหยังควบกำเปิ้นเนี่ย เปิ้นบ่มีตี้อยู่ตี้อาศัย เปิ้นก็ต้องมาแลบลิ้นปิ้นต๋าก่อนก็ใส่ เพราะว่าคนไทยเฮาจึงเป๋นคนตี้มีน้ำจิตน้ำใจ๋งดงาม สร้างศาลพระภูมิเอาไว้ สร้างศาลพระภูมิอย่างเดียวบ่ปอละ หื้อปู่จ๋ารย์มาอาราธนา หื้อเจ้าป่าเจ้าเขา เจ้าตี้เจ้าตาง มาประทับมาอาศัยอยู่ในศาลพระภูมิแห่งนี้ เปิ้นฮ้องเป๋นวิมานทิพย์ วิมานทิพย์เนี่ยอยู่เป๋นหมื่นเป๋นแสนนะ เป๋นของทิพย์โลก ของศักดิ์สิทธิ์ เพราะฉะนั้นเฮาจะไปย่อท้อ จะไปกั๋ว เพ ราะว่าคำว่างมงายเนี่ยหมายความว่าเจื้อในสิ่งตี้บ่หาเหตุหาผลหยังใดอย่างอะ แต่อันนี้เฮาก็ยังว่าถือว่าเป๋นพลีกรรม ก๋านหันเข้าไปหาป้อหาแม่สรรพสัตว์ตังหลายเนี่ย เอวัง โหนตุ สัมปติสามิ อิทัง โน โอทะนะ โภคะ ตุสนะ อเปจะ อาสาธารณะ สัพพะโลกิยะ โลกุตตระ ยาวะ อรหันตา อรหันติ มัคคะ ผละ นิพพานะ ปัจจโย คือ พร่ำพรรณนา คนมาตานขันข้าวเปิ้นก็ดีใจ๋นะ ได้กิ๋น ได้กิ๋น ได้ตาน ได้ตานขันข้าวหาป้อหาแม่ หาครูบาอาจ๋ารย์ หาเปื้อนหาฝูงคนตี้ฮู้จักเนี่ย ก็ทำหื้อเฮามีความสุข ความหมายว่าเฮามีความสุขอะ ญาติโยม ความสุขมันก็มีหลายอย่าง สุขก๋าย สุขใจ๋ ได้กิ๋น ได้ตาน ได้กิ๋น ได้ตาน ตานขันข้าวหาป้อหาแม่ มันอิ่มใจ๋นะ ญาติโยม เฮากึ๊ดหื้อดีเถอะ สมมุติเฮาแป๋งอะหยังสักอย่างนึ่งอะ จะแป๋ง จะขุดน้ำบ่อ หรือจะสร้างก๋ำแปง ร่วมทำบุญสร้างวิหารกา แป๋งฮู้กา เฮาจะเขียนว่าอุทิศไปหื้อคนนั้น อุทิศไปหื้อคนนี้ เป๋นของติ๊บเลยญาติโยม มันจะแปรสภาพเป๋นของติ๊บ เป๋นของศักดิ์สิทธิ์ไป เพราะฉะนั้นเฮาอย่าไปมองเป๋นในภาพลบนะ เฮามองเป๋นภาพบวก ในค่ายทหารนะญาติโยม ค่ายทหารทุกค่ายอะ งานกิจกรรมสิ่งเหล่านี้ งานบวงสรวง งานไหว้เจ้าตี้เจ้าตาง งานยัด มีหมดทุกอย่าง ทหารออกรบไป ออกรบไปตรวจชายแดนน่ะ สิ่งนึ่งตี้เปิ้นจะต้องมีนั่นก็คือก๋านไหว้เจ้าตี้เจ้าตาง เจ้าป่าเจ้าเขา ถ้าใผบ่ปฏิบัติแบบนี้เนี่ย มีอันเป๋นไปเน่อ นะ มีอันเป๋นไป เพราะว่าวิญญาณของสิงสารสัตว์น่ะ เป๋นของสัมภเวสี อันนี้ก็ต้องระมัดระวังให้ดีนะ เวลาสมมุติว่าญาติโยมเข้าไปป่า สวมวิญญาณของคนสมัยโบราณน่ะ ญาติโยม คนสมัยโบราณเปิ้นจะขอฝากชีวิตจิตใจ๋เน่อ สุมาเต๊อะ จะเบาจะหนักจะเบาอย่างนี้ เปิ้นขอสุมา ขอสุมากับเจ้าตี้เจ้าตาง บางทีเฮาอาจจะไปป่อยหนักป่อยเบาเนี่ย ไปลงตี้ของเจ้าตี้เจ้าตาง เปิ้นขออนุญาต คนแต่ก่อน เปิ้นจะเอาต้นมงต้นไม้มา เปิ้นก็ขออนุญาตนะ แต่เปิ้นอู้กำน้อยๆ อู้มัน อู้บ่แฮง เจ้าปี้เจ้าตางเนี่ยฮับฮู้ว่า เออ ขอเน่อ ต้นไม้ต้นนี้จะไปแป๋งบ้าน แล้วไปแป๋งลูกหลานอยู่ได้อาศัย ไปขอแต่ก่อน แม้กระทั่งก๋านไปล่าเนื้อนะ อันนี้บ่ได้ส่งเสริมนะ อู้เถิงภูมิปัญญาของจาวบ้าน เปิ้นจะไปล่าสัตว์ล่าหยังเนี่ย เปิ้นก็ต้องขอเจ้าตี้เจ้าตางก่อนนะ เออ อันนี้ต๋ามกำอู้ของป้ออุ๊ย เปิ้นบอกว่า พราน นายพรานเนี่ย เปิ้นจะเอาตั้งจิตอธิษฐาน วันนี้จะเอากวางตั๋วนึ่งก็ปอละ เอาหมูป่าตั๋วนึ่งก็ปอละ แม้งอะหยังผ่านหน้าผ่านต๋ามา เปิ้นจะไปยิงเนี่ย คนแต่ก่อนเปิ้นมีหิริโอตตัปปะ ในก๋านดูแล ในก๋านดูแลสิ่งแวดล้อมแต่ก่อน อาตมาภาพเป๋นละอ่อนน้อยเนี่ยนะ หันป้อเนี่ยเปิ้นใส่ตุ้มเยี่ยน ตุ้มปลาดุกนี่แหละ มันบ่ใจ้ตุ้มเยี่ยนนะ เปิ้นตุ้มปลาดุกอะ เปิ้นจะใส่งาของ ไอ้งาของ ข้องอะ ข้อง ไอ้ข้องตี้ใส่ปลาดุกเนี่ย กับดักเนาะ คนไทยเปิ้นฮ้องกับดัก เปิ้นจะมีงาหลายๆ อันแวด แล้วเปิ้นก็จะเอาปวกใส่เข้าไป โอ้โห ญาติโยม คืนนั้นน่ะ ป๋าเนี่ย ป๋ามันจื้อ มันเป๋นไซส์ป๋าดุกบ่ได้ แต่มันดูป๋าสะปะ ป๋าลิม ป๋าสลาก ป๋าหยังขึ้นเต็ม อันนั้น ป้อเปิ้นจะใส่เตื้อเดียว อันนั้น เปิ้นจะเก็บขึ้นมาบนบก เปิ้นจะมาใส่ จ๋นกระทั่งกิ๋นจ๋นอิ่มหนำสำราญเลย โอ้โห เกิ่งเดือนไว้นะ เปิ้นจะเอาขังเอาไว้ แล้วเปิ้นจะบ่เยียะกั๋นพร่ำเพรื่อนะ เปิ้นมีหิริโอตตัปปะ หื้อเป๋น เขาฮ้องว่าวงจรหรือห่วงโซ่ของอาหาร ถ้าหากว่าคนบ่มีหิริโอตตัปปะ บ่มีความเกรงกลัวต่อปัญหาตี้มันจะเกิดขึ้นเนี่ย โห อันนี้หนักเน่อ หนัก เพราะฉะนั้นก็ก๋านตี้ญาติโยม ได้กราบดีไหว้ไปตานข้าวหาป้อหาแม่ แม้กระทั่งในสิงคลกสูตร ข้อตี้ 4 ของในก๋านบำรุงป้อ บำรุงดูแลป้อแม่ระยะอย่างไรบ้าง เมื่อท่านสิ้นชีวิตไปแล้ว อุทิศส่วนบุญส่วนกุศลไปให้ท่าน หรือบ้านเฮาก็แปลว่าตานข้าวหาป้อหาแม่ อันก็ อันแสดงว่าวิญญาณก็ต้องมีจริงจ้ะ หลายคนหลายท่านอ้างอย่างนั้นอ้างจะนี่ ตานข้าวบ่ได้ฮับจะนั้น โอ้โห เปิ้นก็ต้องได้ฮับกั๋น อันนี้เป๋นครั้งพุทธกาลนะ สมัยก่อน มีเศรษฐีอยู่คนนึ่ง ลูกต๋าย ลูกเสียชีวิต ก็เลยหื้อคนใจ๊เนี่ยเอาอาหารไปหื้อตี้ไปหื้อวันน่ะ เอาไปวางแถวนั้นน่ะ แล้วก็ปิ๊กมา มีอยู่หั้นวันนึ่งอะ จะเอาอาหารไปหื้อลูกของเศรษฐี ปรากฏว่าไปบ่ได้ น้ำท่วมฝน ไปหันพระสงฆ์บิณฑบาต ก็เลยเอาอาหารใส่บาตรพระสงฆ์ คืนนั้นน่ะ ลูกมาเข้าฝันว่า โอ้ย ป้ออี่แม่ก็พาฮ้ายพาเบื่อไปเต๊อะ ลูกต๋ายได้เป๋นปี๋ 2 ปี๋ บ่เกย ลูกบ่ได้กิ๋นหยังเลย อดอยากปากแห้งอยู่ในป่าเหี่ยวป่าจ๊า เปิ้นก็เลยฮ้องอะ เศรษฐีนี่ก็ฮ้องคนใจ๊มาว่า "อะหยังบ่เอาอาหารไปหื้อหมาล่ากะ" ก็ว่า "เออ ตึงวัดนะท่านเศรษฐี แต่ว่าวันซืนนี่ขอโต้ษ ขอโต้ษตวย อะหยัง ก็ไปบ่ได้อะครับ ฝนมันตกแล้วน้ำมันท่วม ผมก็เลยเอาอาหารใส่บาตรหื้อพระ พระเปิ้นหื้อปอน ยะถาวาริสปีติโยเนี่ย" เศรษฐีอั้นบ่ เออ เปิงอะเต๊อะ หมาล่ามาเข้าฝันว่า ตั้งแต่ต๋ายมาเนี่ยก็ละหาได้กิ๋นอาหาร ก็แสดงว่าก๋านตานขันข้าวอุทิศส่วนบุญส่วนกุศลเนี่ยก็เป๋นเรื่องจริง พวกเปรต เปรตพระเจ้าพิมพิสาร อันนี้ทุกสิ่งทุกอย่างมันมีจริงเนี่ยญาติโยม ของทุกสิ่งทุกอย่างมีจริง บ่ใจ้เป๋นนิยายน้ำเน่า บ่ใจ้มาจุมาล่ายกั๋น มันบ่ใจ้ ในสมัยครั้งพุทธกาลก็มี พุทธเจ้าบรรจบ 18 ปริญญา ญาติโยม 18 ปริญญานี่สามารถหื้อคำตอบกับสังคมได้อย่างชัดเจนเลย ใผจะมาว่า ใผจะมาเถียงมาหยังนี่ บ่ได้สักอย่างเลย นักวิทยาศาสตร์ก็บ่กล้าเถียง เพราะว่าหลักคำสอนของพระพุทธเจ้าเนี่ย เป๋นหลักของอันเดียวกั๋นหลักของวิทยาศาสตร์ เฮายังเหนือกว่า เพราะวิทยาศาสตร์นี่บางสิ่งบางอย่างนี่มันก็ค่อนข้างจะโหดร้ายไป ยกตั๋วอย่างเช่น ยาบ้า ยาม้า ยาอีหยัง เดี๋ยวนี้ได้ข่าวว่าทางก๋านเปิ้นจะบ่หื้อก๋านค้ากา อันเนี้ย ไอ้กัญชาเสรีละ จะมีก๋านอนุญาตหื้อทำเป๋นส่วนๆ จะบ่หื้อมีก๋านก๊าก๋านขายใส่อุปกรณ์ตางไปรษณีย์ส่งไปนี่ ได้ข่าวว่าเปิ้นจะห้าม อาตมาภาพเองก็อยากจะบ่หื้อมีเลย เพราะกัญชาเนี่ยนะ ญาติโยม มีลูกสอนลูก มีหลานสอนหลาน ถ้าได้สูบเสพกัญชาเนี่ย จะทำหื้อใจ๋มันดี ใจ๋มันเถิง เพราะคนใจ๋เถิงเนี่ย ย่อมจะทำสิ่งอะหยังลงไป โดยบ่ฮู้สึกตั๋ว อันนี้ละเปิ้นฮ้องว่ายาเสียตั๋วนี่ละ เป๋นอันตรายเป๋นอย่างมากเลยญาติโยม เพราะกัญชามันเมา เพราะฉะนั้นเฮาในฐานะตี้เป๋นคนไทยนะ เป๋นชาวพุทธ เฮาต้องมีเหตุมีผล กัญชา ยาบ้า มอร์ฟีน หรือใบกระท่อมเนี่ย ถ้าจะใจ๊นี่เปิ้นหื้อวงก๋านแพทย์เปิ้นใจ๊นะญาติโยม ต๋าสีต๋าสานี่ คนบ่เกยอย่างนี้จะไปเอามาใจ๊ อะอย่างแอมเฟตามิน ยาบ้าเนี่ย สารแอมเฟตามินเนี่ย ตี้คนกิ๋น 1 วันเนี่ยนะ พอเอาเสพไปละ เดี๋ยวนี้ก๋ายเป๋นติดไป แอมเฟตามินนี่ต้องหื้อแพทย์ หมอเนี่ย เป๋นคนจัดหื้อคนไข้ มอร์ฟีนก็เปิ้นก็ยังใจ๊อยู่ญาติโยม ตี้คนเขาเสพกั๋นเนี่ย มอร์ฟีนเนี่ย ถ้าวงก๋านแพทย์ไป สมมุติว่ามีนาย ก นาย ข เป๋นมะเร็งขึ้นมาเนี่ย พอเป๋นมะเร็งขึ้นมาปั๊บ มันจะปวดเจ้าแม่ปวดเจ้าป้อ ปวดเจ้าแม่ปวด อาตมามีเปื้อนคนนึ่งฮะ เป๋นมะเร็งในกระดูก โอ้โห ไปเถิงแกจะกลับจับมืออาตมาจะแน่นแต๊กเลย ไห้แก้ปวด ก็เลยถามคุณหมอว่าจะเยียะอย่างใดดี คุณหมอบอกว่าเป๋นอย่างนี้ จะเอามอร์ฟีนฉีด ฉีดมอร์ฟีนไปแล้วก็ก๋านปวดนี่ก็เริ่มเบาบางลงฮะ อันนี้อยู่ในภายใต้ก๋านดูแลของคุณหมอ ส่วนกัญชา สิ่งตี้ดีตี้สุดของกัญชาคือน้ำมันของกัญชา ตี้ไปสกัดออกมาเนี่ย กระสอบนึ่งอันอาจจะได้สักลิตร ได้หมด โอ้ย ไปสกัดมาเข้มข้นขนาด เอาหมอกแก้เกิ่งก้านไม้ขีดเนี่ย ญาติโยมเอาป้ายเอาไว้ ป้ายไว้ปืนลิ้นนั่นน่ะ ลิ้นขวาด ลิ้นขวาด แฮง แต่อย่าไปเอาไปเยียะนะ อย่าไปซื้อไปเลยเน่อ ต้องได้หื้อจะคุณหมอเปิ้นเป๋นคนสั่ง สั่งแล้วก็จะมีพยาบาลเปิ้นเอามาหื้อ เป๋นขั้นเป๋นต๋อน เป๋นขั้นเป๋นต๋อน มียาเนี่ยนะ กัญชาเนี่ย น้ำมันกัญชานี่มีประโยชน์ แต่ต้องเป๋นผู้ตี้ได้ฮับก๋านศึกษาและเฮียนมาก่อน ต๋าสีต๋าสา คนบ้าน คนบ่ฮู้เรื่องฮู้ราวเนี่ย เอากัญชามาสูบ เอาใส่อาหารพ่อง เอามาสูบพ่อง เอามากิ๋นดิบก็มีนะ อาตมาภาพเกย สมัยเป๋นเณรน้อย ญาติโยม บ่ฮู้ขี้มีดังหยังอะ เปิ้นเอากัญชาละเอาไว้แล้วไปกิ๋น โอ้ ไปกิ๋นกับมะม่วงนะ ญาติโยม มันลำขนาดเลย พอกิ๋นได้ไปสักหมอกก๋ำมือนั่นน่ะ มันน้อยกว่าก๋ำมือสักหน่อย มันก็เกิดอาก๋านเมาอะ แล้วย่างไปนี่หวาม หวาม หวาม หวามเนี่ย เพราะฮู้เท่าบ่เถิงก๋านแล้ว หันหมู่เปื้อน คนหลักคนใหญ่เปิ้นกิ๋น เฮาก็ลองกิ๋น โอ้ มันลำ กัญชา แล้วก็เกิดอาก๋านเมาเนี่ย เกิดประสาทหลอนนะ สะดุ้งหวาม หวาม หวามเลย อันนี้ก็ใผมีลูกสอนลูก มีหลานสอนหลาน สิ่งเหล่านี้เอามากิ๋นโดยตี้บ่ได้ผ่านมือหมอนี่ อย่าไปทำเป๋นเด็ดขาด ใบกระท่อมเนี่ย อาตมามีพระรูปนึ่งเนี่ย เก่ง เก่ง เก่งด้านฝีมือ เก่งทางด้านก๋านก่อสร้าง ก๋านอะหยังแกเก่งหมดอะ วันนึ่งแกก็ถือหิ้วน้ำใบกระท่อม ถามว่าอะหยังต้าน อ๋อ นี่มันเป๋นน้ำใบกระท่อมครับอาจ๋ารย์ เอาสักแก้วไหม โอ้ บ่เอาดีเนาะ ลำนะต้าน ผมเจ็บแข้งเจ็บขาเจ็บหัวเข่านี่หายหมดอะ ก็ถามมันจะหายถาวรก่อ บ่ถาวรครับ โอ้โห วันนึ่ง แกมาทำงานทำอย่างตี้ห้อง วันนี้มาฮ้านกระดะกระดะ ญาติโยม โอ้ ต้านเป๋นอะหยังเนี่ย โอ้ย มันปวดหัวเข่าครับ โอ้ แล้วอันใบกระท่อมนี่ วันนั้นน่ะไปกิ๋น โอ้ ผมบ่ได้กิ๋นมา 2 วันน่ะ มันก็เลยกำเริบขึ้นมาหั้นก่อ มันบ่มีประโยชน์เลยญาติโยม แล้วมันจะก๋ายเป๋นยาเสพติดไปในตี้สุดเลย ก๋ายเป๋นยาเสพติดไปเลยนะ อันนี้แหละญาติโยมนะ เปิ้นจะบ่หื้อมีละนะ ยากัญชา ยาเสพติดนะ ใบกระทุง ใบกระท่อมอย่างเนี้ย ก็ขอบิณฑบาตจากญาติโยมเน่อ บ่ทำหื้อเกิดผลนี่สักอย่างเลย ยาประเภทนี้ เปิ้นฮ้องว่า สารเสพติดประเภทนึ่งด้วยนะ แล้วเฮาในฐานะตี้เป๋นชาวประชาพุทธนี่ ยึดมั่นในหลักคำสอนของพุทธศาสนา อย่าไปปรุงแต่ง นึ่ง รูป รส กลิ่น เสียงเนี่ย โผฏฐัพพะเนี่ย อย่าไปปรุงแต่งกะ รูป ญาติโยมหันฮูป คือหมายความว่า คำว่าฮูปนี่หมายถึงว่าหัน ถ้าเป๋นแม่ญิงก็หันป้อจาย ถ้าเป๋นป้อจายก็หันแม่ญิง หรือว่าหันรูปต่างๆ นานาเนี่ย ตี้มันจะเกิดเป๋นปฏิปักษ์กับมันสมอง เฮาจะไปปรุงแต่ง โอ้ งามแต๊ งามว่า ตึงมื้อตึงวันนี้เฮาปวดหัวกั๋น เพราะเฮาไปปรุงแต่งมันลูก รูป รสชาติก็เหมือนกั๋น อันนี้นี่เป๋นปัญหาหนักตี้สุด โอ้ มันเป๋นปัญหาระดับชาติเลย ปัจจุบันนี้คนเป๋นมะเร็งกั๋นนักขนาด จะมีกำอู้อยู่กำนึ่งว่า เอ้ย ร้านอาหารนี่บ่ลำนี่เฮ้ย จ๋าง กับข้าวบ่ลำ เนี่ย พอเฮาไปปรุงแต่งเรื่องรสชาติของอาหาร ปรุงแต่งขึ้นไป ปรุงแต่งขึ้นมาก็ติดอะไรกั๋นเนี่ย คราวนี้คนทำธุรกิจด้านนี้ก็หาสารอะหยังก็ได้ ตี้มันกิ๋นแล้วมันสู้ซ่า กิ๋นแล้วมันอร่อย ก็เอาใส่เข้าไป ลูกค้ากิ๋นเข้าไปละ ปรุงแต่งเรื่องรสชาติ ฝากลิ้นไว้กับอาหาร ฝากความต้องการบนความว่างเปล่า มันบ่เกิดหยังขึ้นมาสักอย่างนี่ จะเกิดโต้ษนำต่างหาก รูป รส กลิ่น เดี๋ยวนี้มีก๋านวิจัยว่า น้ำอบน้ำหอมตี้อยู่ในรถเนี่ยนะ ห้ามเอาใส่ไปเด็ดขาด เปิ้นว่ามันอันตราย มันเป๋นสารเคมีเนาะ สมมุติว่ากลิ่นนี่มันเป๋นกลิ่นทุเรียน กลิ่นนี่มันเป๋นกลิ่นมะนาว กลิ่นมะนาว กลิ่นทุเรียน กลิ่นอะหยังต่างๆ นานาเนี่ย ถ้าเฮาได้กลิ่นเข้าไปแล้วปุ๊บ มีความอยาก ชอบกลิ่นมันละ รูป รส กลิ่น เสียง เสียงมันเนี่ยครับ ใผกล่าว ใผว่า ใผจังก็จ้างเต๊อะ เฮาเป๋นอย่างตี้เปิ้นว่าก่อ ถ้าบ่เป๋นอย่างตี้เปิ้นว่าก็ โอเค ซิกาแล็ต บ่ต้องเยียะหยัง ไอ้หน้าหมา เฮาบ่ได้เป๋นหมาหรอก เพราะฉะนั้นปัญหาต่างๆ เหล่านี้มันแก้ได้ญาติโยม ด้วยก๋านเฮาบ่ปรุงแต่ง รูป รส กลิ่น เสียง โผฏฐัพพะ ก๋านได้สัมผัสของดี ของนุ่ม ของหวานอย่างต่างๆ นานานะ อย่าไปสัมผัสด้วยใจ๋ มีความสัมผัสด้วยก๋าย แม้กระทั่งฮับเงิน ฮับทอง ฮับสินค้า ฮับเงิน ฮับทองอย่างตี้มื้อตึงวันเนี่ย พระสงฆ์เปิ้นฮับด้วยก๋ายนะ เปิ้นบ่ฮับด้วยใจ๋ ใจ๋เปิ้นบ่ได้ผูกพันกับสิ่งเหล่านี้ เพราะใจ๋บ่ได้ผูกพันกับสิ่งเหล่านี้ละ เฮาก็สบายใจ๋ละ อย่าไปปรุงแต่ง ฉะนั้นวันนี้อาตมาภาพก็กราบขอบพระคุณท่านพระครูสมุห์ วิสุวัฒน์ เจ้าอาวาสวัดฝายหินตี้อานามาเสนอว่าออกรายก๋านตางวิทยุ เพื่อหื้อญาติโยมได้ฟังสิ่งตี้มีประโยชน์ สิ่งตี้มีประโยชน์ในก๋านปฏิบัติธรรม ในก๋านตี้จะได้เกิดประโยชน์อย่างต่างๆ นานา ก็ขอความเจริญงอกงามในหน้าตี้ก๋านงาน จงมีแก่บรรดาสาธุชนพุทธบริษัททุกๆ ท่าน ขอมีความสุขความเจริญก้าวหน้าตลอดกาลนาน ขอเจริญพร ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์